పెట్టిన పెట్టుబడికి ఓసారి గిట్టుబాటు ధర ఉండదు. గిట్టుబాటు ధర ఉన్నప్పుడు అకాల వర్షాలు, తెగుళ్ల బెడదతో దిగుబడి రాదు. ఈ కష్టాలన్నీ లేకుండా పెట్టిన పెట్టుబడికి తగిన రాబడి వచ్చింది అని చెప్పుకునేందుకు మహా అయితే ఓ 4 ఏళ్లలో ఓ పంటగా రైతుకు ఉండొచ్చు. అన్నదాతగా మనం కీర్తించే రైతుల ఆవేదనకర పరిస్థితికి తార్కాణంగా రాయలసీమ రైతుల పరిస్థితి ఇలా మారిపోతోంది. ప్రస్తుతం కురుస్తున్న తుఫాను వర్షాలతో రాయలసీమ కూడలి ప్రాంతమైన మైదుకూరు ప్రాంత రైతులు ఆవేదన, ఆందోళన చెందుతున్నారు. ముఖ్యంగా ఉల్లి సాగు చేసిన రైతుల్లో ఈ ఆవేదన అధికంగా కనిపిస్తోంది. ప్రతి ఏటా ఖరీఫ్ సీజన్లో మైదుకూరు ఉద్యాన శాఖ పరిధి అయిన మైదుకూరు, చాపాడు, కాజీపేట, దువ్వూరు మండల ప్రాంతాల్లో కలిపి దాదాపు 4,000 ఎకరాల మేర ఉల్లి పంట సాగు చేస్తారు. ప్రస్తుతం ఉల్లి పంటలో పెద్ద బళ్ళారి రకం దిగుబడి చేతికొచ్చే పరిస్థితిలో ఉంది. ఈ సమయంలో తుఫాన్ దాటికి రైతుల్లో ఆందోళన, ఆవేదన పెరుగుతోంది. ఎడతెరిపి లేని జడివానతో ఉల్లి పొలాలు దెబ్బతినే పరిస్థితి ఏర్పడుతోంది. పొలాల్లో ఎడతెరిపి లేని వర్షం కారణంగా పెరుగుతున్న నీటి నిల్వలు, మారిన వాతావరణ ప్రభావం ఫలితంగా ఉల్లి పంట దిగుబడి నష్టపోయే ముప్పు ఏర్పడింది. తుఫాను ప్రారంభమై గత బుధవారం నాటికి కురిసిన వర్షానికి ఇప్పటికే 40% మేర పంట నష్టపోయే పరిస్థితి వచ్చిందని, ఇదే తీరున వర్ష పరిస్థితి ఇంకొన్ని రోజులు కొనసాగితే పంట పూర్తిగా నష్టపోయే ముప్పు ఉంటుందనే ఆవేదనను ఉల్లి రైతులు వ్యక్తం చేస్తున్నారు. ఉల్లితో పాటు టమోటా సాగు పంట రైతుల్లోనూ ఆవేదన కనిపిస్తోంది. పొలంలో నీటి చేరికతో టమోటా మొక్కలు చనిపోయే పరిస్థితి వచ్చిందని వారు చెబుతున్నారు. పంట చేతికొచ్చే సమయాల్లో ఇలా అకాల తుఫాన్లతో నష్టపోతున్న రైతులను ప్రభుత్వం ఆదుకోవాలని రైతులు కోరుతున్నారు. నా పేరు బిఆర్ వెంకటరమణ గారు, ఇప్పుడు మీరు ఈ ఉల్లి పంటను ఎన్ని ఎకరాలు సాగు చేశారు? నేను 2.5 ఎకరా చేశాను. 2.5 ఎకరాకు ఎంత ఖర్చు అయింది? ఎకరాకు 75,000 నుంచి 80,000 ఖర్చు వస్తుంది. ఇప్పుడు వర్షం ఏకదాటిగా గత 3 రోజుల నుంచి పడుతుంది. ఇంకా భవిష్యత్తులో కూడా ఇంకా 2-3 రోజుల దాకా వర్షం ఉండొచ్చు అని వాతావరణ శాఖ వెల్లడించింది. ప్రస్తుతం మీ ఉల్లి పంట పరిస్థితి ఎలా ఉంది? ఇప్పటికే 75% నుంచి 80% పైనే డ్యామేజ్ అయినట్టే. ఇది ఆరే కొద్దీ ఇంకా కుళ్ళు వస్తుంది, పొరబోతుంది. దాదాపు ఆల్మోస్ట్ ఇప్పుడు 2 లక్షల పైన డబ్బులు వచ్చిండేటివి సమంగా ఉండింటే. ఇప్పుడు కనీసం పెట్టుబడి కూడా రాకపోవచ్చు, లేదా పూర్తి క్రాప్ డ్యామేజ్ అయిపోయేటువంటి అవకాశం కూడా ఉంది. ఈ రోజు వరకు అయితే ధైర్యం ఉండేది. ఇంకా 2 రోజులు చెప్తున్నారు కాబట్టి ఇంకా దాదాపు ఆశలన్నీ వదులుకోవాల్సిందే. ఉల్లి రైతు అంతా ఈ సంవత్సరం సంపూర్ణంగా డమాలైనట్టే. ఎకరాకు ఎంత ఖర్చు అవుతుంది? ఖచ్చితంగా 75,000 నుంచి 80,000 తప్పకుండా అవుతుంది. దాదాపు మీరు ఎన్ని ఎకరాలు వేశారు? 2.5 ఎకరా. 2.5 ఎకరా. మీ పొలం పరిస్థితి చూస్తే ఒకవైపు కోత తీసి ఉంచారు ఈ వర్షం వచ్చిన తర్వాత, సగం పంట అలాగే ఉంది. మరి ఈ కోత తీసిన పంట ఇప్పుడు ముందు జాగ్రత్త పడే ఏదో రక్షించుకుందామనే ఉద్దేశంతో మీరు తీసిండవచ్చు. ఇందులో ఏమన్నా లాభం ఉంటుందా, లేకపోతే ఇంకా తీయని పంటలు ఏమన్నా కొద్దిగా? ఈ తీసినటువంటి పంట పూర్తిగా డ్యామేజ్. దాంట్లో ఏమైనా 50-50 ఛాన్సెస్ ఉంటాయి. అంటే వర్షం ఆగితే దాంట్లో అవకాశం ఉంటుంది. దీంట్లో అయితే సంపూర్ణంగా క్లోజే. దీని వరకు అయితే మామూలుగా అయితే బ్యాంకుల వాళ్ళు కానీ వాళ్ళ లక్ష్యంలో ఏం చేస్తారంటే, పంటలు ఈ క్రాప్ చేసిన తర్వాత వాళ్ళు లోన్ పెట్టుకున్నప్పుడు, క్రాప్ లోన్ పెట్టుకున్నప్పుడు ఈ పంటల మీద వాళ్ళు నమోదు చేసుకుంటారు. వాళ్ళు బ్యాంకర్లు కానీ హార్టికల్చర్ వాళ్ళు కానీ ఇది ఆదుకోవడానికి మంచి తరుణం ఇది రైతుల కోసం. నా పేరు సుబ్బరాయుడు సార్, మరికేసింగపల్లి. ప్రస్తుతం ఏ పంటలు సాగు చేశారు? పసుపు, అరటి, ఉల్లి, టమాటా. ఈ వర్షాలు అంటే ఏకదాటిగా ఈ వర్షాల వల్ల పసుపు, టమాటా, ఉల్లికి పెద్ద డ్యామేజ్. ఈ పసుపులో దుంపకుళ్ళు వచ్చి కర్రలు చనిపోతున్నాయి. ఈ ఉల్లికి మాత్రం కింద గ్రౌండ్ కుళ్ళు వచ్చేసి, పొరకుళ్ళు వచ్చేసి డ్యామేజ్ అయ్యి రేటు డౌన్ చేస్తున్నారు. టమాటా గుడికి ఇదే వాటర్ ఎక్కువ, వర్షం ఎక్కువ వాడడం వల్ల చనిపోతున్నాయి, మొదలు నశించి. మీ పొలంలో ఉల్లిలో అదే పరిస్థితి? ఉల్లి, టమాటాలో అదే పరిస్థితి. టమాటాలు చనిపోతుంది, మొక్కలు నీరు దాగి చనిపోతున్నాయి, వైరస్ వచ్చి. ఎకరాకు ఉల్లిలో ఎంత ఖర్చు? ఎకరాకు 50,000, 50 నుంచి 60,000. కొద్దిగా పంట చేతికి వచ్చే అవకాశం? ఇప్పుడు ముందు వేసిన వాళ్ళకి సరిపోయింది, ఇప్పుడు ఉండే వాళ్ళకి మాత్రం అంత డ్యామేజ్. అందులో ఇంక ఈ వాన పడింది అనేది వ్యాపారస్తులు కూడా రేట్ డౌన్ చేసేస్తారు. కుళ్ళకు దాంట్లో పెట్టుబడి హెవీగా అవుతుంది.